같아. 요즘 진짜 편집 안 돼. 내려봐. 진짜. 내려봐 이렇게. 다. 동영상 못 오고. 태양이는 우선 씨발. 영상을 찍어줘야지 이렇게. 사람이 4명인데 3개 올리면 어떡해. 아 정말 고기 잘 구워. 그때 갈비살 너무 재밌어. 네가 시켰잖아. 아유, 야, 못 먹었지? 왜 잘린 놈이 유튜브에 대해. 궁금해 찍어. 있잖아요. 자양동. 자양동만 맞아. 네. 그래도 너희 잘 올린 법이 일이다. 또 올리네. 정말 엄청 많이 왔구나. 색깔별로. 그래서 완전 데일리를 시켜 먹고 싶은 사람은 1년 쭈꾸미 살아있어 지금. 터지는 거예요? 아니 그 주주 세금 안 돼. 응? 호박. 일수가 좋긴 좋네. 우리는 그래. 미쳤다 비주얼. 우와. 주세 주세. 물이 옆에 준비돼 있어. 빨리 이거부터 해? 이거부터 해? 괴롭혀야지. 상관없어. 천천히. 너 없어, 늦게 와서. 너는 없어. 난 애기들 놀아주고 왔는데? 애기들 거. 바꿔볼게. 일단 안 해. 그거 싫어. 시킨 거 가지고. 가지고 있어. 그때 뭐 저릴 건데. 와. 삼겹빵. 안 뿌려? 아니 이따가 아직 안 익었잖아. 이거 썰고라도 그 위에 뿌린다는 거잖아. 수박, 야, 메뉴 같아. 와우. 와, 또 사진으로도 응. 오니까 또 다르네. 응. 와규라고 하자. 애들이 다 버려서 그래요. 야, 이 향을 전달할 수 없었는데 안타깝네. 어우 마늘향 그치? 맛있겠다.
거기 줄게 남겨놓을게. 빨리 1번을 만들지마 너무 빨리 타버려. 얹어 먹어도 되니까 초밥처럼. 걸려가지고 또 후보 두 개니까. 나 눈이 왜 맵지? 우대갈비 맛있겠지. 팀이 이제 지명이. 나 어떡하냐. 나 저기 침 도는데? 대충 넣어도 돼. 잘 먹겠다 이게 뭔 호사냐. 진짜 이게 뭔 이게 포상이야 진짜. 3,500원. 옛날 안 했는데. 그래서 엄마가 이렇게. 된 거네. 야 이거 고민들이 많은가 보다. 투수배다. 일산 장군집 이게 본점이 어디라고? 봉일천. 봉일천. 봉인천은 껍데기 봉인천은 굵다. 일단은 좀 애매하다. 여기까지 화면에 잡히냐? 그럼 동하고 내려와서 친구는 안 쓰고 동화 잘 받았어. 내려와. 이게 식탐으로 안 돼서. 지금 아까 지금. 식탐으로 안 돼서. 꼭 적어넣어. 열심히 하고. 병원을 통해 번 돈은 써야 된다는 거 아니야? 아니지. 병원을 위해서만 써야 된다는 얘기야. 병원 야, 김구원을 거 아니야? 사람. 그건 좀 아니잖아. 그래갖고 제가 말씀. 그냥 사이즈는 나오고. 이거 말고 소주 먹지 뭐. 갈치 새끼. 갈치 새끼. 이게 연포탕이 메인인 줄 알았더니 이게 메인이야? 연포탕이 메인이지. 낙지가 메인이지. 연포탕은 메인이야. 어제 어느 날 갑자기 손님들이 그래 많이 샀네. 이거 저기 신안 산낙지 무침. 신안에 진짜 봄새우 오신 거예요? 저희 전라도 도움 녹동이야. 녹동. 이렇게 전에. 왔다. 왔다. 사람. 누구 닮았어? 어우 야. 뜨거워 죽겠는데 사진 찍고 있다. 아 그러니까 이것들이. 이게 맛있는 맛있겠네. 이게 더 푸짐하네. 그렇지 괜찮다니까. 난 저기 그 사이에 우리도 어떻게 관계를 맺을까? 사진 찍는 것도 냉동실에다가 이제 숙성하고선 바로 냉동실에 냉동시키는 거예요. 그래서 저 이걸 1,000원에 파는 거 보니 맥주 한 잔에 한 마리씩 그냥 안 팔아요. 먹편 양이 많아요. 피는 저희가 사다가 일일이 다 찢어서 보관해. 이거를 사다가 찢어서 보관해서
접시 양이 많아요. 내일이니까. 여기하고 여기는 분위기 사는 여자들만이 안 나거든. 저기 하나에 공 때리고 있대. 동영 지금 절대 모이는 얻을 데도 없네. 싼 거야. 노다 그냥 노다.